আর ভাত খামু দিবে। ভাত খাইছো না সারাদিনর মাঝে? না। কেনে? এখন কইছি। মানে ভাত সারাদিনর মাঝে খাইছো না? এখন একটু কাছে আছি বাজার, ভাত দুয়া খামু। কোন জাগা থাকি আইছো অখন? মাইজভান্ডার। মানে বাড়ি মাইজভান্ডার নি না সিলেট? না। শাহজালাল কতদিন থাকি? কালকে আইছি। কতদিন থাকবায়? আর একদিন থাকবো। এরপরে? আবার মাইজভান্ডার। তে সারাদিন না খাইয়া থাকলায় কিলা তে? আল্লাহ রাখছে। তোর কাছে চাইছি, দিলে দিবি, না দিলে না। না, এখন না খাইয়া থাকা যাইতো না, না, হুনে যাও, হুনে যাও। না খাইয়া থাকা যাইতো না নি? থাকা যাবো। তাইলে আর খাওয়ার দরকার কিতা? তাই যদি দস, তাহলে খামু, নাহলে খাইতাম না। না দিলে খাইতা না? মানে সবর গেছে খুঁজো না নি তুমি? হ্যাঁ। তাইলে আমার গেছে খুঁজলায় কেনে? মানুষ বুঝছে খুঁজি। মানে কিতা বুঝলায় আমারে? অখান তা কও, একটু খুলিয়া কও আমারে। লাঠি লাগাইও না, লাঠি লাগাইলে তো জাদু করলিবায়। না, না, জাদু করলিবায়। না, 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 তোর কপাল বহুত চকচকা, তুই জীবনে আরো পাবি। মানে বড় অইমু? একটা কি? হ্যাঁ। পাঁচটা অইবো। পাঁচটা অইবো নি? শিওর তো? পাগল অই গেছি। পাগল নায় বা, তুমি আমারে পাগল কে কইলো? আয় পাগল, আর বিয়া শাদি করি নাই। বিয়া শাদি করছো না নি? জি না। ইলানো খবর লইয়া দেখা যায়, অনো দরগাত বহুতে কয় বিয়া করছে না, বাদে দেখা যায় বউ বাচ্চা আছে, তিনটা চাইরটা বিয়া। না, না, এমন আমার ইব্রাহিম দারোগা টারোগা বেক চিনে আরে। সবে চিনে নি? ইব্রাহিম দারোগা চিনো? হ্যাঁ। ইব্রাহিম দারোগারে জিজ্ঞেস। মানে, ও ইব্রাহিম দারোগারে নি? হ্যাঁ, সাবরেন ইব্রাহিম দারোগারে। আত্মীয় নি? আমার চিনে, আমি কি পাগল। আচ্ছা, আচ্ছা। ওটাই। তে, হুনো তে, তোমার কিতা তে, গোল্লা বাবা নি তুমি না কিতা? মানে, তোমার নামটা কিতা? নাসির উদ্দিন। না, এমনে আছে না, তালা বাবা কেউগর পরিচয় আছে না নি? মানে, যারা পাগল আছে, তালা বাবা, গোল্লা বাবা। আমার নাম নাসির উদ্দিন পাগল। মানে, নাসির পাগল। মানে, ও দরগা দরগায় থাকো? নামাজ উমাজ পড়ো তো না কিতা? নামাজ তো অবশ্যই। পড়ো নি সব সময়? সূরা ফাতিহা যে ব্যক্তি আমার সামনে সহিভাবে করতে পারবে। হ্যাঁ। তাহলে আমি ওই তিন চিল্লার সাথে। তিন চিল্লার সাথে? জি। আচ্ছা, আচ্ছা। যে কোনো সূরার কথা কয়, আমি কই দিব এখন। মানে যে কোনো সূরা, ইয়াসিন কইতে পারবা নি? ইয়াসিন সূরা তো এটা কোনো ব্যাপার না। আচ্ছা, কও চাই। কও। এত তাড়াতাড়ি এত কথা কইতে পারবো না, তুই দিবি? না, ইয়াসিন অনো কইলা যে কোনো সূরা কইলিবা। ইয়াসিন সূরা হইতে, ইয়াসিন সূরাটা কইলাও। হইতে, হইতে, কুলহুয়াল্লাহ হইতে, ইয়াসিন জিন হইতে, ইয়াসিন নাস হইতে, আমি পারি। আমি তিন চিল্লার সাথে, বুঝছ না তুই? না, ইয়াসিনটা কইলাও, ভাই, ও ভাই, ও ভাই। হ্যাঁ। ইয়াসিনটা কইলাও। বেশি কথা কইলে আমি। বেশি অই গেছে নি? হ্যাঁ। বেশি অই গেল কিলা? বেশি অই গেছে। না রে বা, ইখান কইও না। না রে বা, তুমি দেখো কত, কত দোয়া করছো আমারে। আমি একবার বলি, ইয়াসিন সূরা, এ কিতা করি তুই? কইতা পারতায় নায়। ইয়াসিন সূরা উল্টা পড়লে কি হয়? কুলহুয়াল্লাহ সূরা উল্টা পড়লে কি হয়? না, উল্টা পড়তা কেনে? উল্টা তো পড়ার কথা নায়। হ্যাঁ। উল্টা পড়ার কথা নি? হুজুরে। হ্যাঁ। আচ্ছা, হুনিয়া যাও। ও ভাই, ও ভাই, ও। না। হ্যাঁ? দিলে দে, না দিলে নাই। এত কথা কি দিবি আমার কিছু? ভাত খামু, এখনো ভাত খাই না। সারাদিনর মাঝে খুঁজছো না কেউর গেছে? এখনো কিছু খাই না, খাবি, দিবি? মানে খুঁজছো না নি কেউর গেছে? এখন কিছু দিবি আমারে? না, না, দিমু, দিমু, দিমু না কিলা? মাতাইলাম যখন দিমু না নি। দে। সারাদিনর মাঝে খুঁজছো না? কিছু মাতাইস না আমার লগে। মানে মাথা গরম অই যায়? তে তো মাতানি ঠিক নায়। আচ্ছা, এটা দোয়া কইলাও এটা। ইয়াসিন সূরাটা কইলাও। কইলাও যে বা তারা কইলাও। কইলাও, কইলাও। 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 ইয়াসিন সূরা যদি বলতে হয়। হ্যাঁ। কত দেওয়া লাগবো? না, না, টেকা নাও। তাইলে কিতা? আচ্ছা, কিতা? নাউজুবিল্লাহ। নাউজুবিল্লাহ। তাইলে ঠিক আছে, কইলাও। সূরা বললে যে পারে না, হুজুর বলছে, যে পারে না, তারে শিখাও। তুমি পারো না নি? আমি অবশ্যই পারি। আগে কইছো যে কোনো সূরা কইতা পারবা, তো কইলে তো অসুবিধা নাই, কইলে তো শেষ। হুনিলাই, হুনলে ভালা লাগবো। না। ইয়াসিন সূরা তো একটা দোয়া, এটা পড়লে তো আমার একটু সমস্যা আছে। সমস্যা আছে, তার মানে পারো না। তে আগে আমি তো কইছিলাম না, তুমি কইলায় বুলে আমারে যে কোনো সূরা কইবার লাগি কও, হ্যাঁ। আমি কইমু। তে কইলায় কেনে ইখান? পারমু। পারবায় নি? আমার একটু সমস্যা আছে। সূরা ফাতিহা তুই যদি সহিভাবে কইতে পারস, হ্যাঁ। আমি বলমু, তুইও বলবি। আচ্ছা, সূরা ফাতিহা। সূরা ফাতিহা তো কইতা পারবায় তুমি। সূরা ফাতিহা ছাড়া তো কুনু মানুষই অয় না। প্রত্যেক মানুষ নমাজ করতে অইবো, নমাজ করতে অইলে তো লাগবো। এখন সাংবাদিক করার দরকার নাই। না বা, না, না, হুনে যা, হুনে যা, হুনে যা। দূর, বালা লাগের এর লাগি রেকর্ড কররাম, ইটা তো সমস্যা নাই। এখন গল্লাদি কিতা করলায়? আমারে কিন্তু বাড়ি মারিলায় নু। বিরাব্বিন নাস, মালিকিন নাস, ইলাহিন নাস, মিন শাররিল ওয়াসওয়াসিল খান্নাস, আল্লাযী ইউওয়াসওয়াসুল খান্নাস, মিনাল জিন্নাতি ওয়ান নাস। অইছে নি বা সূরা? এই, হ্যাঁ? জিন, যেটা জিন, জিনের এটা বললাম। আর ইয়াসিন সূরা বলি নাই, জিনেরটা বলছি আমি। ইয়াসিন সূরা? আমি জিন পালি। ও, তুমি জিন বাবা নি? হ্যাঁ, জিন বাবা। ওহো, ঠিক আছে, পাইছি বা। জিন বাবা পাইছো নি? ও ভাইসাবে কিতা কইন? আচ্ছা, যাইও না, ওয়া হুনিয়া যাও। না। না রে বা, দূর, তুমার বালা লাগের এর লাগি গো। না, না, না। আমি অত সময় কেউর লগে মাতি না। তুমি পয়লাও কইছো যে আরা দিনর মাঝে কেউর গেছে খুজছো না, আমার গেছে খুজছো, আমারে ঋণী করিলিছো। সারা দিন খুজছো না তুমি টেকা। লাল কাপড় পিন্দানো খালি দরগাত খুজইন। আমি তোর কাছে একবারে কইছি যে বাজান, আমি চাইছি তোর কাছে, দিবি, না দিলে নাই, চলে যাবি। আচ্ছা, দিলাইমু, দিমু। আচ্ছা, আমি অখন বুঝতাম চাইরাম যে লাল কাপড় পিন্দো কেনে বা ইলা কেনে, বালা কাপড় চোপড় পিন্দা পাগল অওয়া যায় না? আর লেংটা, আর চলমান লেংটা। আরে, বালা কাপড় পিন্দা পাগল অওয়া যায় না নি? কেনে? আর চলমান লেংটা। সুলেমান লেংটা? হ্যাঁ, আরে, বালা দুধ যদি চোখ দিয়ে লাগানো, আর লেংটা, আর লাল কাপড় ন। ও, বুঝছি, বুঝছি, মানে বাবো, মানে দিয়ানো, দিয়ানো। জ্ঞান। দিয়ানো, মানে? আমি master degree pass. কুনান থাকি মাস্টার ডিগ্রি? কুন জাগা থাকি? আমার বাড়ি সীতাকুণ্ড। ও, সীতাকুণ্ড। পাস করছো কুনান থাকি? মিরসরাই নিজামপুর কলেজ আছে না? ও, নিজামপুর কলেজ। এই নিজামপুর কলেজে যাবি, আমার নাম নাসির, বলবি যে নাসির পাগলা কেন পাগল হলো? মাস্টার্স পাস করি পাগল অইছো নি? আও, লইয়া যাও গি। না, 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 না। আর জিজ্ঞাসা করিস না। না, না, নেও গি। প্লিজ। নেও গি, নেও গি। প্লিজ। নেও গি, নেও গি, নেও গি, নেও গি। না, না, আর জিগাইতাম না তো। কইলাম নি আর জিগাইমু? আর জিগাইমু কইছি নি? না। রাখো, দিরাম। আর বড় ভাত কমু দে। কতর খাইতায় ভাত? কেন কমু? তুই কত দিবি? কতর ভাত খাইবায়, কও? 120 টাকা অইব। না বেটা, 120 টাকা অইলে বেশি অইযিবো, বাদে ডায়াবেটিস অইবো।